สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะลงแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา นี่จะเป็นประวัติของเลขล็อกกิ๊กเนาะค่ะ แล้วก็แนวทางใหม่ของเพิ่นคือวันนี้เป็นวันที่ 12 เนาะค่ะ แนวทางใหม่ของเลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยัน สาวน้อยหน้ามนคนน่ารักเนาะค่ะ เจ๊ตาจะให้เบิ่งประวัติเพิ่นอีกสองงวดเนาะค่ะ ไม่เป็นไร เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง เลขล็อกกิ๊กวันที่ 9 ที่ผ่านมาค่ะ 905 สามตัวบน 09 ล่าง เลขวิ่งของเพิ่น เลขสองตัว เลขสามตัว หลุดไป ไม่เป็นไร เจ๊ตาให้กำลังแรงใจคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม เหมือนเดิมเนาะค่ะ ถึงเลขจะเข้าจะหลุดเนาะค่ะ เป็นกำลังใจซึ่งกันและกันเหมือนเดิม ไม่เป็นไร เก่าหลุดไปใหม่มาค่ะ มื้อนี้เฮาไปต่อกับสาวน้อยหน้ามนคนน่ารักต่อค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา วิ่งรูดเลขล็อกกิ๊กเพิ่นให้มาค่ะ 4 4 วิ่งรูด 4 ตัวเดียว 4 ตัวเดียวเนาะค่ะ สองตัวสี่หาง สองตัวสี่หาง 45 40 47 48 ค่ะ สามตัวสองหาง 645 540 วิ่งรูดเด่นตัวเดียวเนาะค่ะ 4 เลขล็อกกิ๊ก สองตัวนี้เพิ่นเน้นสองหางค่ะ เน้นสองหาง 45 กับ 40 ค่ะ สามตัวเน้นถึงสองหางค่ะ เลขล็อกกิ๊ก 645 540 เอฟซีเลขล็อกกิ๊ก แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่ง แนวทางใหม่ของสาวน้อยหน้ามนคนน่ารักเนาะค่ะ เลขล็อกกิ๊ก ไปต่อก็แคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องโดยตลอดมาเนาะค่ะ ตลอดมา ขอบคุณสำหรับแนวทางเป็นอย่างสูงเนาะ แคปหน้าจอค่ะ แคปหน้าจอ ไปต่อกับเลขล็อกกิ๊กมื้อแลง ลาวพัฒนา 2 ทุ่มครึ่ง เป็นวันใหม่แล้ว วันนี้เป็นวันจันทร์ค่ะ เป็นวันจันทร์ เฮาก็มาไปใหม่ ลุ้นใหม่กันเนาะค่ะ ลุ้นใหม่ไปต่อ ต่อไปค่ะ เป็นของเซียนซุ่ม ของเซียนซุ่มลาวพัฒนาวันที่ 9 ที่ผ่านมาเนาะค่ะ เอฟซีสายวิ่งสายรูดเป็นจังใดของเซียนซุ่ม ลาวพัฒนาวันที่ 9 ออก 905 ค่ะ สามตัวบน 09 ล่าง ของเพิ่นวิ่งรูดเข้าไป 0 ค่ะ เข้าไปตัวหนึ่งเนาะ สองตัวมาหนึ่งตัวก็ถือว่ายังบ่หลุด ขอโทษขออภัย สองตัวเพิ่นจับคู่บ่เข้า บ่มี บ่เดินเนาะค่ะ เบิ้ลแล้วก็สามตัวไม่มา เซียนซุ่ม เจ๊ตาให้เบิ่งประวัติเพิ่นอีกค่ะ อีกงวดหนึ่ง หลุดแล้วหลุดเลยไม่เป็นไรค่ะ ชัดเจนเนาะ เอฟซี ชัดเจน มีหลุดมีเข้า มีมามีไปเนาะค่ะ เรื่องปกติของแนวทางเนาะ อันผู้เพิ่นมาวางเพิ่นก็หังอยากให้เข้าคักแหละพี่น้อง ทางช่องหังคัก ลุ้นกัน ช่องของเจ๊ตาก็ลุ้น หลายๆ เซียนให้กำลังใจกัน มาลุ้นต่อเนาะค่ะ บ่มีไผอยากให้หลุดเนาะ แม่นบ่ เอฟซี บ่มีไผอยากให้หลุด แต่มันก็เกิดขึ้นได้ เพราะมันเป็นเพียงแนวทางเนาะค่ะ ไม่มีอะไรแน่นอน เผื่อใจไว้ เผื่อใจไว้เนาะพี่น้อง อ้าว บ่เว้าไปยาวหลาย มาเข้าวิ่งรูดของเซียนซุ่มค่ะ มาไปต่อ 4 กับ 3 ค่ะ 4 กับ 3 สองตัวสี่หางค่ะ 43 45 35 36 เบิ้ลค่ะ 44 33 สามตัวค่ะ สามหาง 43 434 536 045 วิ่งรูดค่ะ วิ่งรูด 4 กับ 3 สองตัวเน้น 43 45 ค่ะ สามตัวเน้นสองหาง 434 045 ค่ะ เซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอแล้วมาไปต่อค่ะ เป็นของเซียนจิระ ของเซียนจิระค่ะ เข้าไป ตัวเน้นตัวเจาะเลยค่ะ ของเซียนจิระ ตัวเน้นตัวเจาะ ไผได้ไผหมานก็ดีใจนำเนาะค่ะพี่น้อง วันที่ 9 ที่ผ่านมา 905 สามตัวบน 09 ล่าง ของเพิ่นเข้าไป วงกลมให้ ตัวเน้นตัวเจาะเข้าไปเลย 90 เข้าไปตัวกลับ แต่เป็นตัวเน้นตัวเจาะเนาะค่ะ เด่นตัวเดียววิ่งรูดก็เข้าไป 9 ทั้งบนทั้งล่างเนาะค่ะ ทั้งบนทั้งล่างวิ่งรูดเพิ่น ของเซียนจิระค่ะ เอฟซีได้ก็ดีใจนำ มีไผได้ดีใจนำเด้อค่ะ พี่น้อง วิ่งรูดของเพิ่นทั้งสองงวด แล้วก็มีตัวเดียวพร้อมเซียนจิระ ไผได้ก็ดีใจนำ น่าลุ้นเนาะค่ะพี่น้อง น่าลุ้นน่าลอง มีตัวเดียววิ่งรูด มาใหม่แล้วค่ะ มื้อนี้เป็นวันใหม่พี่น้อง เป็นวันจันทร์เนาะค่ะ วันที่ 12 แนวทางใหม่มาแล้ว จับตามองแล้วเตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไปต่อกับเซียนจิระ แนวทางใหม่เพิ่นค่ะมื้อนี้ วิ่งรูดเพิ่นให้มาค่ะ ให้สองตัวสี่หาง 52 28 23 20 ค่ะ เบิ้ล 22 สามตัวค่ะ สองหาง 423 825 วิ่งรูดค่ะ วิ่งรูดสองตัวเดียว สองตัวเดียวสายวิ่งสายรูดค่ะ สองงวดแล้วเด้อค่ะพี่น้อง เพิ่นเข้าบ่หลุด วิ่งรูดเพิ่นสองงวดติดค่ะ สองตัวค่ะ เน้นให้สองหางกับ 23 สามตัวเน้นสองหางเลย 423 825 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระ แคปหน้าจอไว้กับเซียนจิระเนาะค่ะ วิ่งรูดเพิ่นสองงวดติดเนาะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้สี่เซียนดังคือเก่าค่ะ เลขล็อกกิ๊ก เซียนซุ่ม เซียนจิระ แล้วก็เซียนหนุ่มค่ะ สี่เซียนดัง ชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ ผู้ใดอยู่ในใจก็จัดไป แคปหน้าจอ ลุ้นต่อไปใหม่ 2 ทุ่มครึ่งเนาะค่ะ ไปต่อค่ะ แคปหน้าจอเซียนจิระแล้วก็มาไปต่อกับเซียนหนุ่มค่ะ เซียนหนุ่ม วันที่ 9 ที่ผ่านมา สามตัวบนค่ะ 905 สามตัวบน 09 ล่าง วิ่งรูดเซียนหนุ่ม สองตัว เบิ้ลสามตัว หลุดไปเนาะค่ะพี่น้อง หลุดก็ไม่เป็นไร หลุดแล้วหลุดเลย หลุดแล้วหลุดเลยไม่เป็นไรเนาะค่ะ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เจ๊ตาเป็นกำลังใจให้เซียนหนุ่มค่ะ เก่าหลุดไปใหม่มาแล้วไม่เป็นไร วันนี้วันใหม่เราไปต่อ ชอบแนวทางเดียวกัน เราก็ไปด้วยกัน 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 5 ค่ะ สองตัวสี่หาง 65 67 57 54 เบิ้ลค่ะ 66 55 สามตัวสามหาง 6565 567 454 วิ่งรูดค่ะ 6 กับ 5 เด่นเท่ากัน สองตัว 65 67 สองตัวเน้นสองหาง สามตัวเน้นสองหางค่ะ สามตัว 565 567 เซียนหนุ่มค่ะ ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอ เซียนหนุ่ม 2 ทุ่มครึ่งนะ มื้อใหม่เนาะค่ะพี่น้อง วันใหม่ไปต่อ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ โชคดีกับเซียนหนุ่มแล้วก็ทั้งสี่เซียนดังเนาะในคลิปนี้เนาะค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ